대신 이제 짧게 사러 가야지. 근데 자, 역시 아이들 마음은 좋은 것 같아. 이렇게 의상실에서 조금 옷 좀 빌려볼까? 농구장 가서 액괴 만들어야지. 오늘 새로운 거 술취했다. 뭐지? 분홍색이다. 리클레이랑 젤리괴물, 물 사서 집에 가서 놀아야 될 것 같고. 딸기. 분홍색. 분홍색은요. 슉 올라가서 만들어야지. 문 닫고 슉 빼고 슉 이렇게 앉아서 슉슉 일단 물이다. 근데 어머나 물이 안 떨어지네. 물을 따라서 아이클레이를 넣고 우려야겠지. 우려 이자자 다 우렸다. 이제 그러면은 불을 슉 하고 젤리괴물을 담아서 섞어 우자자자. 제발 뭉쳐라. 그자. 우와, 이제 뭉치기 시작했으니까 분홍색 연유를 넣고 소다는 나중에 액괴 만들어줘라. 드디어 만들어졌다. 이번 거는 1분쯤에 만들어지네. 여기다가 끈적끈적해. 소다를 안 넣으니까 소다를 넣어야겠어. 이랑 같이 버무려줘야 된단 말이지. 시작 하고 소다를 뿌리고 너도 이렇게 뿌려. 진짜 이렇게 해줘야 되는데. 자, 으이씨, 이렇게 잘 봐. 이게 무사해. 빨리 자. 드디어 액괴가 갖고 놀아야지. 올려놨어, 내가. 늦게라도. 오늘 뭐냐, 한명이 얘기했어. 오늘 뭐냐. 뭐지? 계산만 해가지고, 계산해놓고 나 올려놓고 갔어. 성공! 역시 해본 사람만 안다는 건 빨풍도 예뻐야지. 빨풍? 일단 내가 올렸어. 아이고. 일단 내일 어디 먼저 가자요. 성준아? 재밌죠? 이거를 이제 다 갖고 놀았으니까 여기다가 이거 섞을 거랑 이거 담아놓고. 뭐야. 이제 자러 내려가야겠다. 다 됐다. 아이클레이. 제발. 안 구독해. 쫀득쫀득해. 젤리괴물 너무 많이 넣었나? 자, 오늘 옷 사러 간다, 그치? 재밌겠다.
신발, 뻔히 장화, 시네와 민트 초코 신발, 병아리 신발. 나는 병아리 신발 신을래. 병아리 장화, 티셔츠, 민트 초코 자, 이거 샀고, 바지는 남색 바지. 한번 거울 보면서 입어볼까? 거울을 봅시다. 우와, 지금은 내 옷도 예쁜데. 옷을 입어볼까나? 우와, 진짜 예쁘다. 이 옷 입고, 이번에는 나중에는 아주 멋있는